667번째 책 소개입니다. 책에서 일부 내용을 발췌하여 소개드립니다. 책 제목, 나는 너랑 노는 게 제일 좋아. 저자, 하태환. 출판일, 2023년 7월 17일. 상상빌더 한 줄 요약. 저자의 행복을 같이 느껴보자. 책 소개. 입소문으로 밀리언셀러 반열에 오른 작가 하태환, 2년 만에 신작 에세이 출간. 내일의 나를 위해 가장 고마운 사람에게 전하는 사랑의 언어들. 모든 순간이 너였다. 아무런 대가 없이 건네는 다정 등 세계에서 100만 부 이상 판매된 베스트셀러로 수많은 독자에게 뜨거운 울림을 준 하태환 작가가 한층 더 예리해진 통찰과 무르익은 글로 돌아왔다. SNS에 게시되는 글마다 수만 명이 열광하고 여러 셀럽이 직접 찾아 읽는 에세이스트로도 유명한 작가는 이제 독보적으로 사랑을 가장 잘 쓴다는 호평을 들으며 더욱 깊이 있는 글을 선보인다. 이 책을 관통하는 단어는 사랑이다. 나 자신을 아껴주는 마음, 가장 가까운 누군가를 살피고 헤아려주는 마음, 나아가 애정의 범위를 넓혀 세상의 더 다양한 존재와 공존하는 마음까지 모든 형태의 사랑을 풀어낸다. 나를 어떻게 사랑해줘야 할지 모르고 상대방에게 진심을 표현하기 어려워 자주 후회하는 사람들. 그래도 괜찮다고 위로하듯 수많은 이들이 품고 있던 속내를 그대로 옮긴 듯한 공감의 문장들이 이 책에 가득 담겼다. 나를 다독여주고 고마운 이들에게 감사를 건네는 법을 알려주는 나는 너랑 노는 게 제일 좋아하는 하태환 작가만이 들려줄 수 있는 희망의 메시지이자 우리에게 바치는 뭉클한 응원이다. 살면서 한 번쯤 들어보고 말해봤던 애정 어린 한마디. 나는 너랑 노는 게 제일 좋아. 처럼 서로에게 행복한 시간을 선물할 수 있는 책이 될 것이다. 저자 소개. 저자, 하태환, 수필가. 사랑을 숨처럼 두는 사람. 반려견 블루와 매일 산책길에 나선다. 모든 순간이 너였다 등 3권의 책을 썼다. 책에서 얻은 내용. 프롤로그, 당신을 만나는 게 제일 좋습니다. 제 글을 읽어주는 이들과 오랜 대화를 나눠보고 싶다는 생각을 했습니다. 내가 쓰는 글은 읽는 이에게 과연 어떤 의미일까? 요즘 들어 약간의 틈이 생길 때마다 불쑥불쑥 차오르는 물음입니다. 내 삶의 일부 혹은 전부와도 같은 글을 접하며 사람들은 어떤 세상을 경험하고 흡수하는 걸까? 또 나는 그들에게 양질의 치유를 올바른 형태로 건네고 있는 걸까? 하는 궁금증이 머릿속과 눈앞을 차례로 관통하곤 합니다. 몇 년째 사면이 까맣게 칠해진 골방에 들어앉아 쓰는 일만을 계속해온 탓인지 오늘만큼은 당신의 목소리에 귀 기울이고 싶다는 속마음이 바깥으로 튕겨나오고 말았습니다. 누군가 제게 불안과 외로움은 당연한 감정이라 일러준 적이 있습니다. 사랑의 유무와는 별개로 인간은 수시로 불안하고 자주 외로울 수 있다고요. 제가 당신의 목소리를 들으려는 것도 내가 쓰는 글의 역할을 명확히 알고자 하는 것도 같은 맥락입니다. 나는 하루의 절반 이상을 글을 쓰며 보내는 사람이니까. 세상을 깊게 들여다볼 기회 또한 그때뿐이니까. 그래서 더욱 제 글을 읽어주는 당신들과 무수히 많은 것들을 공유하고 싶습니다. 저자와 독자는 무어라 형용할 수 없는 관계로 단단히 묶인다고 합니다. 그렇기에 가족과 애인과 친구에게도 쉬이 털어놓을 수 없었던 치부를 허락이라도 떨어진 양 터트리듯 서로에게 털어놓을 수 있는 모양입니다. 그리고 우리는 귀담아들은 서로의 치부를 타인에게 일러바치지 않죠. 이토록 강한 믿음은 어떤 관계에서도 쉽게 발견되지 않습니다. 생각해보면 우리는 지금껏 서로를 응원하고 위로하고 격려하고 동경하고 친애하는 동안 어떠한 조건도 갖다 붙인 적 없었습니다. 얼굴 한 번 제대로 마주하지 못했음에도 셀 수 없이 많은 대화를 나눠왔습니다. 문득 그런 당신을 떠올릴 때면 애써 울음을 참는 얼굴이 되어버리고는 합니다. 오늘은 당신의 이야기를 들으며 격렬히 고개를 끄덕이고 싶은 날입니다. 저 또한 오래 참았다는 듯 여러 질문과 이야기들을 퍼붓고 싶습니다. 그간 얼마나 많이 아팠으며 또 얼마나 많이 털고 일어섰느냐고. 울퉁불퉁한 길을 넘어 어떻게 여기까지 걸어왔느냐고. 견디기 힘들고 버겁지는 않았던 거냐고. 이제 모든 것이 고해상으로 보이는 여름이 성큼 다가왔다고. 아주 바쁘고 한 줌의 여유를 내기조차 어렵더라도 우리 이 계절의 맑은 하늘 한 번쯤은 올려다볼 수 있는 사람이 되자고. 그렇게 살아내다 언젠가 반가운 자리에서 웃는 얼굴로 얼굴을 마주하자고. 향긋한 차를 마시고 맛있는 밥을 배불리 먹자고. 싱거운 대화를 진종일 주고받으며 서로에게 감사와 구원을 선물할 수 있다면 참 좋을 것 같습니다. 저는 요즘 제 글이 무척 마음에 듭니다. 쓰면서도 이따금 너무 좋아서 놀랄 만큼 저희 글을 사랑하고 있습니다.
다행이다. 다른 누구도 아닌 내가 나의 글을 좋아하고 있어서 참 다행이다. 하며 작업하고 있습니다. 자신의 작품을 진심으로 아낄 줄 아는 창작자가 얼마나 행복할 수 있는지 몸소 느끼는 삶을 사는 중입니다. 사랑을 진탕 먹고 무럭무럭 쓰인 이 글들이 부디 당신의 삶 귀퉁이를 작게나마 차지할 수 있었으면 좋겠습니다. 제가 느낀 행복을 당신도 한 줌 집어삼킬 수 있었으면 참 좋겠습니다. 모쪼록 몸도 마음도 내내 건강하세요. 또한 지나온 삶의 뒷면에 덕지덕지 묻은 후회를 너무 미워하지 않으셨으면 좋겠습니다. 빅토리아 홀트의 말처럼 좋았다면 참 멋진 것이고 나빴다면 경험인 것이라는 말을 주축으로 두고 살아가셨으면 해요. 안개 끼고 비가 오고 눈이 오는 삶 또한 나름의 고요함이 있음을 기억하셨으면 좋겠습니다. 이제 당신이 보고 싶은 마음 가득 품고 세상에 발설되지 않은 이야기들을 꾹꾹 눌러 담아 전해드립니다. 나는 당신과 이곳에서 만나 노는 게 제일 좋습니다. 잘 웃는 사람. 나는 너랑 있을 때 가장 잘 웃는 사람이 돼. 너랑 시시콜콜 일상적인 대화를 나눌 때도, 우리 함께 걷는 길에 어디선가 좋아하는 음악이 불현듯 흘러나올 때도, 너랑 술 한 잔씩 따라 마시며 이 겨울 추위를 녹여낼 때도, 너랑 여느 때와 같이 끼니를 때울 때도 웃음이 끊이지를 않고 만연하거든. 그러니 우리 내내 같이 있자. 함께 나누고픈 기쁨이 봄처럼 돋을 때는 물론이거니와 모진 슬픔 탓에 눈시울이 여름처럼 뜨거워진데도, 시린 불안 탓에 가슴께가 겨울처럼 얼어버린데도 쉬지 않고 붙어 앉아 잇몸까지 드러내며 활짝 웃어. 그래야 꽁꽁 언생의 틈마다 우리 애정이 봉오리를 틔울 테니까. 나는 우리가 적어도 서로의 곁에서만큼은 몸에 어떤 곳 하나 힘을 주지 않고도 버티고 설 수 있었으면 해. 그러려면 우리가 만나서 얼굴을 마주하는 일을 호흡만큼 작게 하는 게 좋겠어. 시도 때도 없이 팔짱을 끼고 체온을 나누면서 사랑을 데우는 거야. 사랑한다는 말 없이도 너무 깊은 사랑임이 틀림없을 때까지 만나서 웃는 거야. 행복이 나타나는 곳. 이유도 없이 나를 미워하는 사람이 있는 반면에 나도 모르는 새 나를 좋아해주며 품을 내어주는 사람이 있다. 삶을 나눌 만큼 각별했던 사람의 얼굴과 목소리를 아주 잊기도 하고, 어제까지 몰랐던 사람의 다정한 위로에 전에 없던 해방감을 느끼기도 한다. 그러니 인간관계의 불확실함, 애정과 미움 사이에서 갈팡질팡 휘청거리는 것은 인생의 낭비가 아닐 수 없다. 서로를 강하게 당기고 또 힘없이 밀어내는 것. 호흡만큼 자주 겪게 되는 만남과 이별. 어쩌면 이 모든 것이 우리가 어느 곳으로든 멈춤없이 잘 나아가고 있음을 방증하는 것이 아닐까. 너무 골똘히 생각하지 말자. 지금껏 해왔던 대로 계속 걷자. 너무 기대하지도 말고 지나치게 경계하지도 말자. 당장 눈앞의 사랑과 친절에 감사하고 맞닥뜨린 헤어짐에 힘껏 슬퍼하되 전부를 걸지는 말자. 정서적인 풍요를 이루는 데에만 애쓰자. 행복은 늘 굴곡 없는 마음의 끝에 나타나기 마련이고, 행복한 삶에는 작게나마 바라왔던 나의 인연이 뒤따르는 법이니까. 나는 나를 믿는다. 나는 특별하고 근사한 사람이다. 나는 이미 이룬 사람이다. 나는 하루도 빠짐없이 성장을 거듭한다. 나는 결코 누군가 대신할 수 없는 사람이다. 나는 분명한 재능을 가지고 있다. 나는 멋진 사람이다. 나는 내게 닥친 모든 문제를 넘어설 수 있다. 나는 모든 어려움을 극복할 수 있다. 나는 혼자여도 주눅 들지 않을 만큼 강하다. 나는 주어진 삶을 사랑한다. 나는 오늘 하루를 좋은 날로 만들 능력이 있다. 나는 결심하면 무엇이든 성공시킬 수 있다. 나는 늘 옳은 결정만을 내린다. 내게는 사람들이 믿고 따르는 긍정과 강단이 있다. 나는 늘 행운이 따른다. 나는 세상에서 손꼽을 만큼의 가능성을 가진 사람이다. 나는 내 삶의 주체로서 나의 모든 방향을 정한다. 나는 충분히 영향력 있는 존재다. 나는 가진 것이 너무나도 많다. 나는 넘치게 사랑받는 사람이다. 나는 괜한 열등감에 고꾸라지지 않는다. 나는 다른 누군가와 나를 같은 선에 올려두고 비교하지 않는다. 나는 슬픔과 좌절조차 원동력으로 삼을 줄 아는 사람이다. 나는 참 괜찮은 사람이다. 나는 나를 사랑한다. 나는 더 많이 이길 수 있다. 나는 내가 그럴 수 있으리라 확신한다. 그만큼 나를 믿는다. 넘어지고 무너진데도 보이지 않는 곳에서 전하는 사랑의 힘을 믿는다. 지쳐 잠든 당신의 귓바퀴에 내가 최고야. 너만큼 사랑스러운 사람을 이제껏 본 적이 없어. 정말 사랑해. 전부 잘 될 거야. 그러니 아프지 마라. 하는 사랑을 소곤소곤 흘려넣는 일. 절로 감탄하게 되는 노을과 길가의 핀 꽃을 사진에 담으며 당신을 가장 먼저 떠올리는 일. 당신이 집으로 들어가는 것을 제대로 보고 나서야 발걸음을 돌리는 일.
당신이 보낸 오늘 근심이 덜했기를, 부디 내일의 아침은 개운하게 맞이할 수 있기를 소망하는 일. 나를 바라보며 빙그레 웃는 당신의 평안과 억겁의 행복을 두 손 모아 몰래 빌어보는 일. 들이치는 볕 아래 꾸벅꾸벅 졸고 있는 당신의 이마 위로 손차양을 씌워주는 일. 나도 모르게 당신의 머리칼을 한번 쓸어보고 콧잔등과 뺨에 차례로 손을 얹어보는 일. 내게 와줘서 참 고맙다. 벅차오르는 마음과 의지와 달리 붉어지는 눈시울. 티나지 않는 표현과 깊숙이 품은 마음은 날이 갈수록 온전한 사랑이 된다. 진한 향기를 가진 채 세게 박동한다. 전부 드러내고 눈앞에 훤히 꺼내 보여야 참된 사랑이 아니다. 누군가에게는 차마 목소리와 몸짓으로 말하지 못한 사랑이 있고, 때때로 조용한 사랑이 더 강한 힘을 갖기도 하니까. 알아주지 않아도 좋고 대가를 바라지도 않는 사랑. 사랑은 욕심을 비롯해 많은 것을 내려놓는 이에게 더한 기쁨을 안겨준다. 가진 마음을 전부 내어주면 버릴 것 하나 없는 양식들로 피둥피둥 차오른다. 사랑의 결이 어수선하지 않고 한 곳만을 곧게 향한다면 그 사랑은 어디에도 비할 바 없는 절경이 된다. 괜한 웅성거림에 흔들리지 말고 오늘도 우리의 사랑을 하자. 어떠한 거짓도 섞지 말고 서로를 향해 속삭이자. 내가 내 사랑이라 너무 기뻐. 너는 나에게 귀한 존재야. 날마다 웃음 터뜨리며 신나게 놀자 하며 꽉 부둥켜 앉아. 넘어지고 무너져도 우리의 사랑이 있음을 기억하자. 사랑에 의해 내가 품은 사랑이 전부 내 마음대로 된다면 얼마나 좋을까. 마음처럼 순탄히 흘러간다 해도 결코 그 감정을 쉽게 보지 않을 자신 있으니. 하나 사랑은 늘 내딛는 걸음과 달리 거꾸로 뜀박질해대고 조치려 할수록 간극은 기하급수적으로 넓어진다. 왜 인간을 가장 황홀케 하는 감정이 동시에 인간을 가장 무자비하고 초라하게 만드는 것인가? 무엇 때문에 사랑은 온 생애를 꽃피우게 할 만큼 따뜻하면서도 가진 모든 것들을 태워버릴 만큼 드높은 온도를 지녔나? 사랑의 이면은 너무나도 잔악하다. 모든 사랑은 시작의 기대 속에서 섣불리 영원하다. 이름을 부르고 손을 잡고 세게 포옹하고 입을 맞추고 차례를 기다렸다는 듯 섞이는 혀와 혀, 완전히 벌거벗은 채 맞닿는 몸. 모든 사랑의 과정에 영원을 기대하고 확신한다. 그러나 대개 섣부른 영원은 품은 의미처럼 쉽게 바스러진다. 주어 담을 수 없을 만큼 산산조각이 나고 내 존재 이유를 앗아간다. 두 번 다시 돌려주지 않을 것처럼 멀리 달아난다. 끝내 이별을 맞닥뜨린 이들은 사랑이 머물렀다 간 가슴께를 아프게 쓸어내리며 말한다. 이렇게 완벽히 무너질 줄은 정말 몰랐네. 거짓이다. 언젠가 철퍼덕 넘어져 엉엉 울게 될 걸 알면서도 그곳으로 향하는 것이 사랑이다. 사랑은 시작과 동시에 불안이 끝을 내다보게끔 하니까. 그러나 예상 가능한 모든 결말 주변으로 희뿌연 무언가를 콸콸 쏟아붓는 것. 그리하여 어떠한 결말도 미리 내다보지 못하게끔 방해하는 것. 당장에 들끓는 이 행복만이 삶 전체를 아우르게끔 하는 것. 이 또한 사랑이다. 처한 모든 상황과 자질구레 부정적인 감정들을 아무렴 상관없게 만드는 것. 사랑만이 나를 행복하게 하고 얄밉게 속이고 착각하게 하고 살게 하고 죽고 싶게 한다. 나의 모든 자아를 철저히 집어삼킨다. 그럼에도 사랑. 다신 없을 인생의 아름다움을 꿈꾸며 불나방을 자처하는 사람들. 날개 쪽지가 사랑의 불씨에 속절없이 타들어가는 모습을 축제의 폭죽이라 여기는 대담함. 사랑은 쟁취하려는 이들에게 기꺼이 무너질 용기를 심는다. 사랑을 하려거든 다치는 것 따위 감내해야 한다고 여기게끔. 사랑이라는 사건은 이미 그 속에 흠뻑 속해버린 뒤에야 인지할 수 있는 것이다. 그렇기에 위험과 잔악함에 대해 미리 언지를 준다 한들 대비하고 일찍이 피하는 것은 불가능에 가깝다. 늘 그렇듯 사랑은 인간을 구원해줄 생각이 없고, 그럼에도 처절한 길 위에 기쁨에 찬 얼굴로 선 이들이 있기에 사랑은 사라지지 않는다. 우리들의 삶에 언제든 쏟아질 수 있다. 이러니 우리가 어떻게 사랑 없는 곳에서 살아갈 수 있단 말인가? 어떻게 사랑을 마주치지 않고 다음으로 건너갈 수 있단 말인가? 어차피 사랑 없는 곳에 터전을 꾸릴 수 없는 것이라면, 죽지 않고서는 어찌해도 사랑과 공생해야 한다면 나는 기꺼이 사랑과 담대히 마주하는 삶을 택하겠다. 마음처럼 되지 않고 나를 자주 무너뜨린데도 사랑을 하며 살겠다. 감히 사랑을 이해하려 들지 않고 사랑을 이해하지 못하는 나를 이해하며 살아가겠다. 사랑은 그런 거니까. 한번 당신에게로 향한 이상 멈출 수 없는 거니까. 옳은 사랑 보관법. 오래도록 사랑을 지탱하는 사람들은 서로를 한껏 존중한다. 주고받는 둘의 언어의 습관적인 배려가 묻어나는 사랑에는 관계에 위협이 될 만큼 격한 다툼이 잘 일어나지 않는다.
안녕한 사랑은 서로가 서로에게 건네는 따스한 언어를 잉태하고, 그렇게 나고 자란 사랑은 누구도 흉내낼 수 없는 둘만의 숭고한 고유성을 띈다. 수년 전, 절친한 지인 부부의 기념일 파티에 초대받아 참석한 적이 있었다. 채 10명이 되지 않는 소소하고 아기자기한 자리였는데, 공교롭게도 나를 제외하고 모두가 연인이거나 부부였다. 그들은 하나같이 나직하고 이타적인 말로 서로를 대하고 있었다. 아무도 시키지 않았지만 서로를 살피며 필요한 것을 물었고, 거르지 않고 고맙다는 말로 감사를 전했다. 취기가 조금 오른 나는 늘 그랬듯 내뱉는 말을 줄이고 듣는 귀를 크게 넓혔다. 누군가의 사랑을 발견하는 것으로부터 세상의 따뜻함을 스스로에게 증명하는 터라 그들이 자신들의 사랑을 어떻게 가꾸는지 귀 기울이게 되었다. 분위기가 무르익자 한 연인이 5년의 연애 끝에 결혼하게 됐다는 소식을 알렸다. 우리는 누가 더 요란하게 축하하는지 내기라도 한 듯 동시에 환호성과 박수를 쏟아냈고, 소식을 알린 연인은 화답하듯 서로의 손을 꽉 잡은 채 웃음을 지었다. 이내 분위기가 진정될 기미가 보여 나도 모르게 차오른 궁금증을 불쑥 내뱉었다. 결혼을 결심하게 된 계기가 무엇인지 뻔하고도 진부한 질문으로 불거진 그들을 더욱 부끄럽게 만들었고, 아름다운 예비 신랑 신부는 서로를 잠시 응시하더니 어렵지 않다는 듯 이 사람이 나를 대하는 태도와 건네는 말들의 날카로움이 하나도 없어서 였다고 했다. 다른 부부와 연인들이 그에 격하게 동의했고, 나 또한 사랑의 실제를 보게 된 것에 속으로 탄성을 내질렀다. 이후에도 꽤 오래 사랑을 오래도록 유지하는 법이 우리의 화두에 올랐다. 모두 입을 모아 말했던 것은 시간이 지나도 서로가 주고받는 언어의 부드러움은 변하지 않아야 한다는 것이었다. 같은 상황과 같은 대화더라도 순간적인 기분에 따라 사랑하는 사람에게 모난 말을 건네서는 안 된다. 상대가 일방적으로 모난 태도와 언어를 쏟아낸다면 결국 나머지 한 사람은 자신을 일부러 파내어 뾰족함을 받아주게 된다. 매번 받아주는 사람은 언젠가 지쳐 풀썩 주저앉을 수밖에 없고, 그때부터 관계는 회복 불능 상태에 진입한다는 것이다. 그렇게까지 치닫지 않기 위해서는 스스로의 마음부터 습관적으로 서로가 우선이어야 할 것이다. 거칠한 언어를 깎아내고 다듬어 상대에게 건네기를 거듭해야 한다. 관계에 일어나는 마찰열을 줄여 둘의 사랑의 온도가 급변하는 것을 막아야 한다. 모난 말과 속에 둔 적 없는 뿌리 삭은 말은 멀쩡한 사랑에도 곰팡이를 피운다. 그러니 허리를 숙이고 조용히 품을 열어 포옹 같은 언어를 주고받아야지. 잔병치레도 열병도 숨이 멎을 만큼 억센 병도 없는 건강한 사랑을 품기 위해서 말에 움푹 찔린 사랑의 공백을 메울 수 있는 묘약은 어디에도 없을 테니 말을 흘리는 입술을 쓰다듬는 손바닥인 듯 해야지. 모든 사랑에는 저 나름의 형태가 있고 정해진 것이 없어 가르치고 배울 것 또한 없다. 어떠한 모습으로 자라나든 사랑을 가꿔가는 이들의 몫이다. 하지만 적어도 너무 귀해 오래도록 간직하고 싶은 사랑이 있다면 사랑을 지키기 위한 손톱만큼의 노력은 해볼 수도 있는 게 아닌가. 사랑의 활력을 불어넣는 건 위대하기보다 작고 가벼운 행동으로 이루어지는 법이니 오래도록 잘 사랑하는 사람들의 언어에는 늘 적당한 온기와 배려가 담겨 있는 것처럼. 에필로그, 우리의 다음 이야기. 당신의 삶이 그 흔한 풍파 전부 비껴가는 평안이기를 바랍니다. 여린이들을 지독히도 괴롭히는 온갖 슬픔이 당신에게만 무심하기를 바랍니다. 따끔거리는 생채기 하나 없이, 연신 쿨럭이고 찡그리는 탈 하나 없이 다신 없을 해맑음 꽃의 가루처럼 여기저기 흩뿌리며 멈춤 없이 만개했으면 해요. 위험하고 두려운 것 모두 힘없이 죽어난 곳을 거닐 듯 사뿐히 살았으면 해요. 그 휘황한 과정에 제가 작게나마 당신을 지탱할 수 있기를, 저의 잦은 기웃거림이 당신이 벗삼을 위안일 수 있기를 바라요. 저는 평생에 걸쳐 당신을 따릅니다. 세상에 없는 것을 조각하듯 우리 사이를 세밀하고 색다르게 다듬을 것입니다. 매 순간 준비된 사람으로 여기 있습니다. 저는 앞으로도 매사에 당신에게 지는 사랑을 할 것입니다. 이기지 못해도 분하지 않은 사랑을요. 모두가 저를 바보라 놀려대도 괜찮습니다. 사랑을 배후에 둔 바보는 무엇보다 사랑과 밀접할 수 있으니까요. 사랑을 함에 있어 여유롭게 패배하는 것은 처참히 무너진 성을 재건하듯 근사하고 희망찬 일이 됩니다. 우리가 살결 따라 패인 주름과 희끗희끗해진 머리칼을 잔뜩 뒤집어 쓰고서도 젊은 마음으로 만나 지금처럼 대화할 한창의 봄날을 상상합니다. 늙어버린 모습과 달리 기쁨만은 방금 막 쓰인 시처럼 한자 한자 생생할 것입니다. 그곳에는 덕분에 굴곡적은 삶이었다 고백하는 당신이 있고, 본분을 다했음에 긴 숨 내쉬며 느긋이 처지는 내가 있습니다. 노을빛으로 지는 석양 극적으로 불어오는 바람,
아무도 없는 모래사장, 덩그러니 놓인 파라솔과 의자, 그곳에 나란히 앉아 끝내 이룩한 평생의 평안을 축하하는 우리들. 귀여운 할머니나 할아버지가 되어 여전히 서로의 실없음에 추임새처럼 복수하는. 기억 속에 보관된 그간의 대화 위에 겹겹이 쌓아 올리는 다음의 대화. 상상에 힘입어 꾸며진 장면이라 치부하기에는 어쩐지 정말 이루어질 것만 같은 이야기 아닌가요? 나는 날마다 당신이 붐비는 곳으로 갑니다. 소란스럽지 않은 인파에 파묻히는 즐거움이 있어요. 사랑은 나를 명랑하게 만들어요. 내일을, 내일의 내일을, 또 다음의 내일을 기대하게 해요. 어느 곳을 향하든 사랑 같은 당신이 있습니다. 제 글이 그런 당신에게 언제든 가닿을 수 있다는 사실이 저를 계속 쓸 수 있게 합니다. 당신 덕에 까무룩 안도하게 됩니다. 부디 앞으로도 당신의 어두운 그늘을 제가 전부 집어삼킬 수 있기를, 체할지라도 흔적 없이 소화할 수 있기를, 여린 당신에게는 날마다 쾌청함이 쨍하게 들기를 바랍니다. 당신에게 발칙함과 순수함을 한데 모은 사랑을 드립니다. 때를 지어 쏟는 꽃눈처럼 어지러이 사랑하는 마음을 건넵니다. 제가 품은 모든 감사를 당신에게만 전합니다. 지금까지 상상빌더였습니다. 감사합니다.